오늘 앞소리하고 짧은 한절을 배우겠어요. 먼저 에라 만수 시작 에라 만수 에라 대신이야 에라 대신이야 대활견으로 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 끝을 돌려주세요. 혜활결으로 설설이 날이 솟어 설설이 날이 솟어 이댁성주는 화가성주 저집성주는 초가성주 저집성주는 초가성주 한태간의 공대성주 한태간의 공대성주 천연성주 이년성주 천연성주 이년성주 스물일곱삼년성주 스물일곱삼년성주 마지막 성주는 시흥일곱삼년성주 혜활결으로 설설이 날이 솟어 설설이 날이 솟어 절설이 날이 솟어 절설이 날이 솟어 э라 대신이야 4호 Cleveland 이천 Uni TON 도 council 엽 내발년으로 설설이 날이 솟어 설설이 날이 솟어 이댁성주는 화가성주 저집성주는 초가성주 넘고서 가야되요 한대간에 3박자에서 한대간에 동대성주 이거 또 넘어요 주년성주 이년성주 주년성주 이년성주 37.3년성주 37.4년성주 마지막 성주는 시훈일곱이로다 마지막 성주는 시훈일곱이로다 재활연으로 설설이 날이 솟어 설설이 날이 솟어 세라만쑤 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 세라댄시니아 세라댄시니아 대활여주로 설설이 날이소서 설설이 날이소서 이댁성주는 화가성주 저집성주는 초가동주 저집성주는 초가동주 반대한의 공대성주 반대한의 공대성주 천연성주 이년성주 천연성주 이년성주 스물일곱삼년성주 스물일곱삼년성주 서륜일곱삼년성주 서륜일곱삼년성주 마지막 성주는 시흥일곱삼년성주 마지막 성주는 시흥일곱삼년성주 마지막 성주는 시흥일곱삼년성주 서륜일곱삼년성주 그러면 붙여서 한번 여기까지 불러보시겠어요? 에라 시작! 에라 만수 에라 대신이야 에라 만수 에라 대신이야 서륜일곱삼년성주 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 마지막 성주는 시흥일곱삼년성조 활änger으로 설cways 하여 흥탈영 따라메아 다음 영상에서 만나요.